สวัสดีครับ วันนี้มาอยู่กับช่องแม่มะลิครัวบ้านๆ ครับ วันนี้ก็กับข้าว ซุปมะเขือครับ บ้านๆ ครับ อันนี้เขาเรียกว่าอะไรครับพ่อ ป่นมะเขือ ตำมะเขือ ป่นมะเขือ อ๋อ ป่นมะเขือครับผม เนาะ ตำมะเขือ ซุปมะเขือครับผม ภาษาอีสานบ้านเราแล้ว นี่ลวก ข้าวต้ม ข้าวต้ม ทอดหมูครับ ทอดหมูครับ ไข่ นี่ครับ อาหารก็อยู่ง่ายกินง่ายนะครับเนาะ อาหารอีสาน มาครบทุกคนในหมู่บ้าน ครอบครัวใหญ่ครับ ครอบครัวใหญ่ครับผม มาลูก นี่ครับ สุดยอดครับผม โอ้ย แซ่บครับ เดี๋ยวโทรศัพท์ถ่ายคลิปกัน ครับ เดี๋ยวให้ลุงดอยโชว์สักหนึ่งคำครับ เอาไหม นี่ นี่ เอาซุปมะเขือ คำใหญ่ ซุปมะเขือเนี่ย ซุปมะเขือ เนี่ย ช้าๆ นะครับ นี่ นี่คือ คำเต็มๆ โอ้ โอ้ย โอ้ แล้วบักแตงโม บักแตงโมเลย บักส้มโอพอครับผม นี่นะครับ สุดยอดนะ อีสานบ้านเราครับผม สุดยอดครับ แซ่บ นี่ครับ คนอีสาน เลขาครับผม เลขาพี่เวทครับ หากินง่าย คนอีสาน พี่เวทครับผม เลขา เลขาครับ ขอจวดๆ สักหนึ่งคำครับผม มันไม่อาบน้ำอยู่ เอฟซีลุงเวท ไปแล้วครับผม สรุปแล้วครับ เรียบร้อยแล้วครับ กู นี่ครับ สุดยอด สุดยอดเนาะ รสชาติเป็นยังไงครับ เมนูนี้ใครเป็นคนทำครับผม เจ๊ดวน เลขา อ๋อ เลขา เลขาทำ โอ้ นี่ครับ เลขา เจ้าของทำเนี่ยครับ เลขา สุดยอดครับผม ลุงเวท ครับ คุณพ่อครับ เอฟซี เดี๋ยวจวดให้ดูสักหนึ่งคำครับผม โอ้ คุย โอ้โห ไว้บ่ลูก เดี๋ยว เอา หมูทอดก็ได้นะครับ แล้วแต่ครับ หมูทอดยิ่งแล้วเลย เออ เอา ดุว่า โอ้โห ว้าว เกี่ยวกับคำนี้แท้ โอ้ แซ่บ โอ้โห นี่ครับ แซ่บ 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 สุดยอดครับนี่ ขาดบ่ได้เลยครับ งานบวชนี่ก็ขาดบ่ได้ครับ คือคนอันนี้มันเป็น ดำเนินพิธีนะ ครับผม คือ เป็นไง แซ่บปะครับ แซ่บปะ แซ่บ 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 ครับผม แซ่บ มะเขือนี่สุดยอดเลย มาครับ เอาลุงแดงคุยดิ แดงสักคำครับผม จวดให้ดูสักคำครับ แดงคุย จวดแซ่บๆ เลยครับผม นี่ครับ บรรยากาศอบอุ่นครับผม สุดยอดครับ บรรยากาศบ้านๆ ครับ โอ้ แซ่บ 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 มาครับ มาครับพี่น้อง นี่สุดยอด เวลี่กู๊ดครับผม เวลี่กู๊ด เวลี่กู๊ด หากินยากนี่ โดนนี่บ่ทันกินซุปมะเขือนี่ ครับผม ครับ น้องบอล นี่ครับ บุคคลที่ทุกคนเรียกหาเยอะที่สุด เรียกหา ไหน ลองชิมดูสักคำ เดี๋ยวนี้มาอยู่นี่แล้ว ที่น้องบอลทำหน้าซีดๆ นี่ไม่ใช่อะไรนะครับ อายกล้องครับผม เขินกล้อง ไม่ใช่ว่าอยู่ไม่ม่วนเนาะ ซิม ซิม ครับผม นี่อ่ะ เอาหมูทอด หมูทอด เดี๋ยวนี้มาอยู่ ครับ อายกล้อง บ้านปู่กับย่าแล้ว ครับผม อยู่กับปู่กับย่าแล้ว เรียบร้อยแล้ว แล้ว ช่วยดูใกล้ๆ หน่อยสักคำหนึ่ง เออ อย่าให้มองกล้องไหม อายกล้อง เออ ไม่อายกล้องเลย โตเป็นบ่าวแล้วอายครับผม กลัวสาวๆ มาจีบเยอะครับ ก็เลยอายกล้อง เดี๋ยวนี้ไปหาสาวอยู่ ครับผม เดี๋ยวนี้มาอยู่บ้านปู่กับย่าแล้ว น้องบีนะครับ น้องบี น้องบีก็เป็นแม่ครัวประจำครอบครัวใหญ่เหมือนกันนะครับ ลูกชาย นี่ครับ แล้วก็อย่าใช้เมียตั้มครับผม หาที่ลงอยู่ครับ หาที่ลง เราก็จะต้องการที่เยอะๆ หน่อยนะครับ เราเป็นรุ่นใหญ่ รุ่นใหญ่ครับ นี่ครับพ่อใหญ่ชัยเนาะ นี่ครับ ที่ลงเนี่ยครอบครัว โอ้ นี่ครับ กว้างมากนะครับ นี่ครับ เดี๋ยวไปถ่ายให้ดูนะ รอบๆ ครับผม โทษนะครับ โทษครับ นี่ครับ เนาะ เดี๋ยวผมจะถ่ายจวดให้ดูใกล้ๆ นะครับ จวดห้องนี้ นี่ก็คุณแม่นะครับ คุณแม่ก็ แซ่บครับ ก็น่ารักนะครับคุณแม่ ลงคลิปไปนี่มีแต่คนชอบ บ๊ายบายแล้วอ่ะ คุณแม่ นี่ครับ แซ่บบ่แม่ แซ่บบ่ แซ่บ คุณตาคุณยายมา ทอดเนื้อนี่ยิ่งอร่อยลูกนี่ ทอดเนื้อนี่ยังดีเลย นี่ครับ คุณพ่อจวดให้ดูครับผม เออ ทอดเนื้อนี่ โอ้ย สุดยอดครับผม เดี๋ยวผมจะจวดให้ดูนี่ นี่ นี่ ป๊าด นี่ เป็นจังใดครับ เต็มปากเลยครับ ไม่มีเขี้ยวครับผม เขี้ยว มันมีเขี้ยว มันแซ่บ แซ่บ แซ่บ แซ่บครับ คำบัก มาชิมแป้น มันแซ่บเลย กินคำใหญ่ กินข้าวไหม น้องไม้ น้องไม้ ไหนจวดให้ดูหน่อย น้องไม้ น้องไม้ก็คำใหญ่ น้องไม้คะ เออ เห็นกล้อง ไหนกินให้ดูหน่อย ยิ้มสวยเลย นี่ กัดไม่เข้าสักที นี่ กินแบบนางสาวไทยครับผม แล้วก็จวดเบาๆ ครับ นี่ ตามคิวเหรอคะ ตามคิว อย่าจวดเบาอ่ะ แม่ยายตั้มครับ เอ้ย ทำไมไปอาบน้ำมาเหรอครับ ร้อนค่ะ อากาศร้อน อากาศร้อนครับผม ร้อนแต่ลมเย็นครับ นี่ครับ โอ้ย อันนี้ของแม่ยายตั้มนี่ไม่ต้อง อันนี้ครับ อร่อยไหม อร่อย อร่อยหมดครับ ดูจากหุ่นได้ ดูจากหุ่นได้ครับผม นี่ครับ อุ้ย บรรยากาศเนาะ ม่วนๆ ครับ เดี๋ยวให้ดูกับข้าวใกล้ๆ ครับผม ทอดไข่ ซุปมะเขือครับผม ซุปมะเขือ ซุปมะเขือครับผม อันนี้ก็ อันนี้เขาเรียก เอาดีกว่า เขาเอิ้นว่าอย่าง ครับผม เดี๋ยวให้ลุงนายครับ จุ ผักลวกไง นี่ครับ ลุงนายจัดจวดให้ดูครับ เอาลุงได้เดียว นี่ครับ โอ้ เขือ สุดยอดครับผม นี่ครับ ซุปมะเขือ นี่ครับ เนาะ ประเพณี ทอดไข่ ทอดไข่สไตล์บ้านๆ ทอดไข่สไตล์บ้านๆ ถ้าคนขี้เกียจไม่ได้กินนะโจ ครับ พอกินได้นี่ ครับผม มันนิ่ม มันนิ่ม ต้องบอกว่าเคี้ยวได้เนาะ ฟันไม่ค่อยดี ครับ เนี่ย เพราะว่าฟันไม่ค่อยดี ลูกชิ้นไม่ค่อย ครับผม ไม่ค่อยแน่นอนแล้ว จวดให้ดูหน่อยครับพ่อ โอ้ ถ้าจวดก็ โอ้ จวดเอาเพิ่มเลย โอ้ หมดจานแน่นอนเลย เพิ่มไข่ เพิ่มไข่ อันนี้ นี่ได้ นี่ได้ ได้ ได้นะฮะ ต้องเคี้ยวนานหน่อยนะครับ แม่หัวเราะเลย แม่หัวเราะ แม่หัวเราะเลย มันนิ่ม มันนิ่ม นะฮะ ครับผม ได้ แซ่บบ่พ่อ แซ่บบ่ แซ่บ แซ่บ เออ ยกโป้ นี่ครับ แซ่บ เออ หมดงานบวชเนาะ ก็ม่วนๆ กันจังซี่นะครับ อันนี้คือ ครับผม นี่บ้านๆ ครับ นี่ก็อยู่กับน้อง ครับ จงรีเทิร์นอีกคืนนึงเนาะ ครับผม นี่ รวมกัน ช่วยๆ กันเนาะ ช่วยๆ กัน มีความสุขครับผม อยู่อย่างนี้เนาะ นะครับ มื้อนี้ ไร้มลพิษ ปลอดภัย ครับผม พี่น้องอยู่นำกัน ครับ ดีใจ ครับผม พ่อแม่ก็ดีใจเห็น ครับ พ่อใหญ่ไส้จง ก็มาซอยกันเนาะ ก่อนจวดดูด เออ จิ้มไป คือเฮาเป็นประเพณีอีสาน แม่ครับ จวดให้ดูหน่อยครับ จวด จวดไข่ จวดให้ลูกดูกับไข่นั่น แม่ฟันบ่ดี ฟันบ่ดี อ๋อ จบเลยครับผม จวดไม่ได้ครับ แม่ก็ค่อยๆ กินนะ ค่อยๆ เป็นค่อยๆ ไป ครับผม โอ้ ครับผม นี่แหละ เมื่อกี้ลืมถ่ายครับ มีหมูทอดเนาะ เดี๋ยวถ่ายดูใกล้ๆ ครับผม มีสีสันหน้าตา หน่วยลุงแดงเฝ้าอิ่ม น้ำลายไหลครับ มันได้จวดให้เบิ่งอยู่ไหม จวดเนี่ย มา มันจวดอยู่ ให้ลุงแดง จวดแบบว่าเต็มปากเต็มคำ โอ้ เดี๋ยวๆ ลุงแดงจวด ลุงแดง ก้อยนะ ลุงแดง นี่ครับ จวดไข่ครับผม ใส่ไข่ครับผม ใส่ไข่ นี่ เดี๋ยวจวด ทานข้าวเหนียวจิ้มนี้ครับ นี่สไตล์มัน โอ้ย ก็คำใหญ่แท้ มีเบรก มีเบรก แซ่บ ของเสีย จวดคำใหญ่ไหม โอ้ย แซ่บอ่ะดิ แซ่บครับ โอ้ อย่าเพิ่งถามครับผม เต็มปากอยู่ครับ เอาลุงใดดู ลุงใดดู ลุงใดดู ลุงใดจวดหลายคำเลย จวดกับทอดไข่ เอาจวดให้หมดข้าวเหนียวได้เลย เอาก้อยบักเขือแล้ว เออ ก้อยบักเขือ ก้อยบักเขือ ของแซ่บเนาะ ของหมักเนาะ ของหมัก เอาบักเขือเลย นี่ เอาโอเค นี่เนี่ยคือ ของหมักของชอบ นี่ เวลิกูด เออ เออ นี่ครับ ครับ นี่ของหมักเลย หนึ่งสองจวดทางตรงนะครับ นี่ มาโจ้ สุดยอดครับ เวลิกูดครับผม สุดยอด จวด ต้องจวดพร้อมเหล้าขาว เลขาลุงเวทครับผม เลขาลุงเวท เลขาลุงเวทเหรอ เลขาลุงเวท ต้องจวดพร้อมเหล้าขาว เดี๋ยวๆ นี่ครับ นี่ครับ โอเค โอเค โอเคครับ ประเพณีอีสานเนาะ เอาชื่อละ เนาะ บ้านๆ เราปั้นข้าวเหนียวคำโตๆ กินแซ่บๆ อร่อย แซ่บครับ อบอุ่น บรรยากาศอบอุ่น อ้าว อิ่มกันหมดแล้วฮะ หันไปทีหายหมดเลย บรรยากาศอบอุ่นเนาะครับ น้องบอลอีกจวดอีกหนึ่งคำครับผม นี่น้องบอลเนาะ น้องบอลนี่เขินกล้องมากครับ ตัดเองด้วยนะ น้องบอลไม่ใช่เป็นคนที่เนาะเคร่งเครียดอะไรนะครับ ที่คนทุกคนคอมเมนต์มา น้องบอล เขาเขินกล้องครับ สีหน้าก็เลยเป็นจังซี่ครับผม จวด อ่ะ จวดอันนี้ให้หน่อย จวดไอ้มะเขือ มะเขือหน่อยไหม เอา น้าจง คำไง น้าจงสั่งนี่น้องบอลทำหมดเลยฮะ ก้อยบักเขือ นี่เป็นน้องรัก น้องรัก มาแล้ว น้องบอลมาแล้ว โอ้ย เขินยัง เป็นอะไร เดี๋ยวน้องบอลมาอยู่บ้านย่าแล้ว เขินอีหยังมันล่ำเหลือ มีคำ อ่ะ โอ้ย เป็นยังไง เป็นยังไงครับ อร่อยไหม โอ้ย พูดชัดๆ ไหม อร่อย นะ ใส่ใกล้ๆ ไหมเนี่ย เป็นยังไงครับ อร่อยครับ อร่อย ฟันเหลืองอ่ะ หาแฟนอยู่นะ เดี๋ยว หาแฟนเลย หาแฟน มีแฟนแล้วบ่ครับ โสดหรือว่ามีแฟน มีแฟนเรียบร้อยเนาะ แต่ถ่ายในคลิปดิ คนที่กินข้าว นี่นะ หาแฟนไปอยู่บ้าน ประมาณนี้เนาะ ครับผม ภาพบรรยากาศ ครับผม เดี๋ยวจบคลิปไว้แค่นี้แล้วครับพี่น้อง เดี๋ยวคลิปหน้าเดี๋ยวค่อยแชร์ เดี๋ยวจวดโดยสักคำของพ่อ อิ่มแล้วบ่ครับ ต้องติดตามนะ พ่อลอง ใกล้แล้วได้ ใกล้สิอิ่มแล้ว ใกล้แล้ว ใกล้แล้ว จวดคำแรกครับผม เสียเว้ย คำนี้เนาะ เอาไข่เนาะ เอาไข่ก็ได้ครับ เคี้ยวง่ายๆ ครับพ่อ เคี้ยวง่ายๆ ครับ นี่ครับ เสียบ่ได้ใช่ป่ะ บ่เป็นหยัง เอาพี่น้อง มาใคร พี่น้อง พอคือจี บ้านแบบบ้านๆ นะครับ ถ้วยแล้วคำนี้เศร้าแล้ว เศร้าแล้ว อิ่มแล้ว อิ่มเลยบอกว่า มีแต่ ดูบ่ได้แล้ว อิ่ม เต็มดองเลย จวดแต่คำใหญ่ พอสิจวดให้เบิ่งนี่ ครับ มันแซ่บอีหลีได้ลูก แซ่บอีหลี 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 นี่ พ่อสิจวดให้เบิ่งเด้อลูกเด้อ นี่ ครับผม โอ้ย นี่ครับ แซ่บ นี่ครับ แซ่บ ยกโป้เลย พ่อ ครับ ยกโป้ ยกโป้เลย เป็นในบ้าน คือกินโพแท้ สวัสดี สวัสดีครับ ครับ สวัสดีครับ เนาะ กินโพเด้อ ครับ ลูกจุ๊บจุ๊บคน สวัสดีเด้อ ครับ สวัสดีครับ นี่ครับ ขอให้มีความสุขความเจริญสุขทุกคนเด้อ สาธุ ที่เบิ่งคลิปอยู่เดี๋ยวนี้ก็ขอให้ร่ำรวยๆทุกคนทุกคน ครับ สาธุ ครับผม รับพรกันทั่วหน้าครับ ครับผม ครับผม รับพรกันทั่วหน้าเลย สาธุ เนาะ บรรยากาศประมาณนี้ครับ ก็เดี๋ยวมีอะไรก็เดี๋ยวถ่ายทำให้ดูในวันหน้าเนาะ ครับผม คลิปหนึ่ง ก็คลิปนี้ก็อาจจะเป็นคลิปช่วงท้ายๆ เดี๋ยวเจอกันอีกทีก็ตอนพระหน่อยสึกออกมานะครับ เดี๋ยวถ่ายทำคลิปแล้วก็อาจจะมีโอกาสได้พาไปทำคลิปทางเหนือ ไปเที่ยวไปจวดกันแบบบ้านๆ สไตล์บ้านๆ ครับผม บรรยากาศเนาะ นี่ครับ ก็เคลียร์งานอะไรต่างๆ เรียบร้อยแล้วครับ บ้านก็สงบเป็นที่เรียบร้อยเนาะ ก็กลับสู่สภาวะปกติครับผม พระก็อยู่วัด พระก็อยู่วัดเนาะ พระก็อยู่วัดก็โอเค ก็ไม่มีปัญหาครับ พระก็ยิ้มแย้มแจ่มใส มีความสุข แล้วก็อิ่มเอิบสมบูรณ์ครับ พระก็เนาะ หน้าตาสดชื่นแจ่มใสมากครับผม ครับ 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 คลิปนี้ก็ลากันไปก่อนนะครับ กับนายจงรีเทิร์นเป็นคนถ่ายนะครับ แต่ถ่ายในช่องของแม่มะลิ ไม่รู้จะแบกบุญกลับบ้านไหวเปล่าไม่รู้เนี่ย ก็ผิดพลาดประการใดก็ขอโทษด้วยนะครับ ก็นายจงก็พยายามมาเต็มที่ครับผม ก็ใครมีอะไรแก้ไขหรืออยากให้แก้ไขนำเสนออะไรก็พิมพ์มาคอมเมนต์ได้นะครับ ครับผม ด่าได้แต่อย่าแรงเหมือนเดิมครับผม คลิปนี้ลากันไปก่อนกับนายจงรีเทิร์นครับ แล้วก็ในช่องแม่มะลิเนาะ แล้วก็หน่อยพากิน แล้วก็ช่องอะไรนะครับ พ่อใหญ่ชัยแม่ใหญ่ตั้มจ้ะ ครับผม จะเปลี่ยนชื่อใหม่ไหมครับ อยากเปลี่ยนอยู่จ้ะ เปลี่ยนเป็นอะไรครับ เปลี่ยนตามหุ่น บ่แม่น แม่ใหญ่ใจคนสวย ครับผม คนสวยดีกว่า แม่ใหญ่ตั้มคนสวย แม่ใหญ่ตั้มคนสวยกับพ่อใหญ่ เดี๋ยวตั้มใช่ก่อน เปลี่ยนได้ไหม นี่ครับ ในวงเข้าเนาะ คุยกันสนุกสนานเฮฮาครับผม ก็อยากให้ทุกบ้านทุกครัวเรือนเป็นอย่างนี้เนาะ อยู่กันมีความสุข ยิ้มแย้มแจ่มใสครับ แบ่งปันเกื้อเนาะ เกื้อกูลกันครับผม คลิปนี้ก็ลากันไปก่อนนะครับ ติดตามคลิปหน้านะครับ ครับผม สวัสดีครับ ครับผม